ނޮވެމްބަރު 3ގެ ވާހަކަ ދައްކަންޏާ އެދުވަހު އެއީ އަޅުގަނޑަށް ވަރަށް މުހިއްމު ދުވަހެއް އެއީ. ހަމަ ނޯމަލީ އެހެން ދުވަސްދުވަހެއް ހަމަ ތެދުވެގެން ބީޗަށް ދާން ހިނގައިގަތީ ދޯ. ހިނގައިގެންތަނުން ފެނުނީ ބީޗަށް ކުރިމަތީ އިންނާނެ ގޯޅިއެއް ބީޗަށް ފައިބަން. އެ ގޯޅީ އިންނާ ޖޯލިފައްޗެއް. ޖޯލިފަތީގަ އޮތީ ގަފޫރު. މިހާރު މެމްބަރަކަށް ހުރި ގަފޫރު. އޭރު ސިފައިންގެ މީހެއް އޭނައަކީ. އޭރު އަހަރުމެންނަކަށް ހަބަރެއް ނާދޭ. މާލޭގެ އެއްވެސް ހަބަރެއް. ދެން އޭނައަކަށް ވާހަކައެއް ނުދެއްކުނު. އޭނަ ބުނީ ބަޑިޖަހަނީޔޯ ދޯ. އަހަރެން ބުނީ ކޮންބައެއްހޭ ބަޑިޖަހަނީ. ދެން އޭރު އެތާ އޮތް އަނެއް މީ އޮމާން އަނެއް މީ މަނަވަރެއް، ކުޑަކުޑަ މަނަވަރެއް ދޯ. ދެން އެމީހުން ބުނީ އަނެއް މީ ހީވަނީ އޭގެން ހެންނޯ ބަޑިޖަހަނީ ދޯ. ދެން އެތާ އަހަރުން ތިބި ގާތްގަނޑަކަށް 15 ވަރަކަށް 20އަކަށް މިނެޓު ވަންދެން ތިއްބާ އައީ އެތަނަށް އަނެއް މީ ރަމްޒީ. ރަމްޒީ އައީމަ އަހަރުން ބުނީ ކިހިނެއްހޭ ވެގެން މިއުޅެނީ ދޯ. ރަމްޒީ ބުނޭ މިއުޅެނީ އަނެއް މީ ބަޔަކު ރާއްޖެ ހިފަންވެގެން އަރައިގަނެގެންނޭ މިއުޅެނީ. އެހެންވީމަ އެބަ ޖެހޭ އެއާޕޯޓު ހިމާޔަތް ކުރަން ދޯ. އަޅުގަނޑުމެންނަށް އައި ކޯލެއް. އެ ގާތްގަނޑަކަށް ހަނދާންވަނީ ރޭގަ 5:15 އެހާކަން ހާ ހިސާބު. ދެން އެ ކޯލުގަ މި ބުނަނީ މާލެއަށް ބަޔަކު އަރައިފިޔޭ. އެހެންމަ އެބަ ޖެހޭ އަނެއް ސިފައިންގެ މިތާ ހުރި އެންމެ އިސްކޮށް ހުރި ރަމްޒީ އެބަ ބޭނުންވޭ ރަންވޭ ބަންދު ކުރަން. ދެން އަޅުގަނޑުމެން އެމީހުންނާ ބައިވެރިވެގެން ސިފައިންގެ ތިބީ ހަމަ ހަނދާންވަނީ ދޭއް ނޫނީ ތިނެއް. އެއީ ރަމްޒީއާ އެއްކޮށް. ނިދާފަ އޮއްވާ ހޭލެވުނުއިރު މި މާލޭގެ ވަނީ ބަޑިޖަހާ އަޑު. އިނގޭ؟ ބަޑިޖަހާ އަޑު އަޅުގަނޑު ކާރީގަ ބުނެފި އެއީ ކޮން ތަނެއްތޯ ބަލާބަޔާށޭ. މާލޭންނޭ މި ޖަހަނީ ބަޑި. ޖަހަނިކޮށް އޮފީހުން ބުނި ސީދީ ކަލޭ ދާން އެބަޖެހޭ 6 ގަޑިއާ ހެވަގަ ރަންވޭ ބަންދު ކުރާށޭ. މަ ބުނި އޯކޭ މައްސަލައެއް ނެތޭ އަހަރެން ރަންވޭ ބަންދުކޮށް ދޭނަމޭ. 6 ގަޑިއާ ހިފައިގެން ގޮސް މި ރަންވޭ ބަންދު ކުރީ. ދެން އަޅުގަނޑުމެން ގޮސް އަނެއް ރަންވޭ މަތީގަ ޓްރޯލީ އެތުރި އެމީހުންނާ ބައިވެރިވެގެން. އަތުރާ ނިންމާ ގާތްގަނޑަކަށް 5 ގަޑި ބައި 6 ޖަހަން އުޅެނިކޮށް، 5 ގަޑި ބައި އެހާކަން ހާއިރު އަނެއްކާ އެނބުރި އައީ އަނެއް ތޮށިގަނޑު ކާރިއަށް. އަޅުގަނޑު އެތަނަށް ދިޔަ ބުނެފި މި ގާތްގަނޑަކަށް 7 ގަޑި ބައި އެހާކަން ހާއިރު. ދެން މި ނެރުމައްޗަށް އަނެއް މޫދަށް އެރި ނެރުމަތީގަ ވާޅާ ދެހެރަ. އޭރު ހިތަށް އެރީ ދެން އަހަރުންގެ ސިފައިން ތިބޭނެ ދޯ އެހެން އަރައި ވަރަށް އުނދަގޫ ވާނެ އެމީހުން ވެސް އުޅެން ދޯ. ދެން އެކަމަ އިރުކޮޅަކުން އަނެއް ހަބަރު ލިބުނީ އަސްލު މީހުން ގަޔަށް ބަޑިޖަހާ ހަބަރު ދޯ. އެއީ އަހަރުން ޓީމަށް ކުޅޭ ގޯލް ކީޕަރު އޭނަ ވެސް އަނެއް މަރުވި ހަބަރާ އެއްޗެހި ލިބުނީ. ދެން ވަރަށް ދެރަވި އެވަގުތު. މާލޭގަ ދެން، މާލޭގަ ހަމަ އަޑުއިވުނީ އެ ދުވަހު 10 ޖަހާކަން ހާއިރު. 9، 10 ޖަހާކަން ހާއިރު އެކަ މީހުންތައް އަނެއް ޓްރަކުގަ ނުކުތް ސިފައިންގެ އެމީހުންތައް ތެރޭ ވެސް ބައެއް މަރުވެއްޖެ ކަމަށް. ދެން އެކަހަލަ ވަރަށް ކުދިކުދި މައުލޫމާތު ލިބެނީ. ބޮޑެތި މައުލޫމާތެއް ނުލިބޭ. އެ ދުވަހު ވަރަށް ބިރުގަތް. ބިރުވެސް ގަތް، ދެރަވެސް ވި. އެއީ މާލެއަށް ބަޔަކު އަރައިގެން އެހެން އެ ހަބަރު ލިބުނީމަ. އެ އަޅުގަނޑުގެ އަންހެނުން ވެސް ވިހަން ކާރިވެފަ ހުރީމާ އެއްކޮށް ހަމަ ވަރަށް ދެރަވި، ހަމަ ކާހިތްވެސް ނުވި. ހަމަ އާއިލާ މީހަކަށް ވެސް ހަމަ ދެރަވެދާނެތީ ހަމަ ދެރަވި. ދެރަވި ވުމާ އެއްކޮށް ހަމަ އެއާ އެއްކޮށް ހަމަ އެއާޕޯޓުގަ ހަމަ ހިދުމަތް ކުރަން ހަމަ ހިތަށް އެރި ހަމަ މަޑުކުރާނީ. ހަމަ އެގޮތަކަށް މަތިން މަޑުކުރީ މީހަކު ނެތީމަ. އަޅުގަނޑު ހަޔާތުގަ އެ ދުވަސް ސިފަކުރާނީ އެއީ ވަރަށް ބިރުވެރި، ވަރަށް ނާމާން އަދި ވަރަށް ނުރައްކާ ދުވަހެއް ކަމަށް. އެ އަހަރުމެން ހިތަކަށް ނާރާ އަހަރުމެން ސަލާމަތް ވާނެކޭ ރަންވޭ އަދި ބްލޮކް ކުރިޔަސް ޖައްސަން ބޭނުމޭ މީހުން ޖައްސާނެ ދޯ. އެވަރު ބާރު ހުރި އޭރަކު ނޭނގެ ކޮން ބައެއްކަމެއް. ދިވެހިން، ދެ ދިވެހިން އުޅޭ ކަމަށް އޭރު ހަބަރު ލިބިފަ އޮތީ. ދެން އެމީހުންގެ ފަހަތު ތިބީ ކޮން ބައެއްކަމެއް ނޭނގެޔަސް. އޭރު އެހެންވެ ބިރުގަތީ އަސް. ދެން އެއްބަޔަކީ އޮމާން އަނެއް މަނަވަރެއް އޭރު އޮތް ރާއްޖޭގަ. ކުޑަކުޑަ އެއްޗެއް އޭގެންނޭ ބަޑިޖަހަނީ ދޯ. އެހެން ބުނީމަ ދެން އެ ހިސާބުން ތަންކޮޅެއް އުނދަގޫވި. ދެން އަނެއް މި ފުރަތަމަ އަނެއް އަހަރެމެން ހަމަ ނިންމީ ޓަވަރުގަ އެއްވެސް މީހަކަށް ނޭރޭ ގޮތަށް ޓަވަރު ބަންދު ކުރަން ދޯ. ދެން ޓަވަރުގެ އިންނާނެ އެންމެ މަތިން ފައިބައިން، ސިޑިން ފައިބައިން އައިސް އިންނާނެ ބޭރަށް ނުކުމެވޭ ދޮރު. އެ ދޮރު ރަނގަޅަށް ހަމަ އައްސާފަ. ދެން ޓަވަރު ނޭރޭ ގޮތަށް ޓަވަރުގަ ހުރިހާ އެންމެން ތިބީ ހަމަ. އޭރުގަ ވެސް އަޅުގަނޑު ދެން ފަހުން އުޅުނީ ވެހިކަލުގަ އުޅޭތީވެ. ޓަވަރާ އަޅުގަނޑުމެންގެ ވެހިކަލާ އިންނަނީ ފްރިކުއެންސީ އަނެއްކޮށްފަ. ދެން ވަރަށް ފަސޭހައިން ޓަވަރުން ދައްކާ ވާހަކަތަކާ އެއްޗެހި ވެސް އަޅުގަނޑަށް އިވޭ. އެގޮތުން ދެން އަޅުގަނޑު ގާތްގަނޑަކަށް 1 ޖަހާކަން ހާއިރު އޭރުވެސް ކާނެ އެއްޗެއް ނުލިބޭ މިކޮޅަކު. ކާނެ އެއްޗެއް ނުލިބޭ، ލިބުނީ އެންމެ ކަވާބެއް ބީޗް ރެސްޓުން. ދެން އެހެން އުޅެމުން އަޅުގަނޑު ކާރީ ބުނެފި މި ހަމަ ރަމްޒީ މި ކަރަންޓުގެ އެއްވެސް އެއްޗެއް ހުންނާނެހޭ ބޭރަށް. މިރޭ އެބަޖެހޭ ހުރިހާ އެއްޗެއް ނިވަން. ދެން އެ ތަންތަން ހުރީ ތަޅުލާފަ. އެ އެންމެ ދެ ފްލެޓް ކަން ތިން ފްލެޓް ކަންނޭނގެ އޭރުގެ ޖައްސާނީ. ދެން އަޅުގަނޑު ބުނެފިން ދެން އަނދިރި ބާމާއިރަށް އަޅުގަނޑު އެކަން ކުރާނަމޭ. ދެން އެހެން އުޅެމުން އުޅެމުން ގާތްގަނޑަކަށް 4 ޖަހާކަން ހާއިރުގަ އަނެއްކާ ކުއްޖަކު ބުނޭ މިހާރު ހަމަ މަތިން ވައިކުޑަ ސިފައިން އަންނާނެ. އޭރުގަ ވެސް ނޭނގެ މި އަންނަނީ ކޮން ގައުމެއްގެ ސިފައިން ކަމެއް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ. ދެން ގާތްގަނޑަކަށް 7 ޖަހަން އުޅެނިކޮށް ޓަވަރުން މައުލޫމާތު ދެނީ މިހާރު ފްލެޓް ޖައްސާނެ، ކޮންމެހެން ރަންވޭ ދިއްލާކަށް ވެސް ނުޖެހޭނެ. ހަމަ ޖައްސާލާފަ ކަނޑާލާ. އިރުއޮއްސި 7 ޖަހަން، 7 ޖެހިއިރު އަނެއް މި އަހަރެން ކާރި ބުނީ ރަންވޭ ދިއްލޭނެ. އޭރު ރަންވޭގެ ހުރިހާ ކަމެއް ބަލަހައްޓަނީ މަ. ރަންވޭ ލައިޓިން ހުރިހާ ކަމެއް ބަލަހައްޓަނީ. އެކޮޅަކުން އެކޮޅުން އަނެއް މި އިންޑިއާ ގޮވަން ފަށައިފި. އިންޑިއާ އަނެއް މަނީ ބޯޓެއް. އެއީ އާމީ ބޯޓެއް. ދެން އޭރު އަހަންނަކަށް ނޭނގެ ކޯޗެއް ކަމެއް ވެސް ދޯ އަންނަނީ. ދެން ބުނެފި ފައިޓަ ޖެޓެކޭ ޖައްސަނީ ދޯ. އަހަރެމެންނަށް އޭރު ދެން މައުލޫމާތު ލިބުނީ އެގޮތަށް. ދެން ފައިޓަ ޖެޓް އައިސް އެމީހުން ބުނީ ތިމަންނަމެން ޖައްސަން ވީމަ ތިމަންނަމެން ގޮވާނަމޭ. ގޮވީމަ ހަމައެކަނި ރަންވޭ ދައްކާލަން އޮންކޮށްލާފަ އޮފްކޮށްލާށޭ. ދިއްލާފަ ނުބަހައްޓައްޗޭ ދޯ. ދެން އެގޮތުން މަތިން ރަންވޭ ހަމަ ޖައްސާލާފަ އޮފްކޮށްލީ. އޮފްކޮށްލީ އެމީހުން ލޭންޑް ކުރީ. ޖައްސާތަނާ ހަމަ ފުލުފުލުން ތިނެތި ތިން ފްލައިޓް ޖައްސައިފި. ދެން އަޅުގަނޑުވެސް މިހުރީ އެތާ ޓާމިނަލުގަ ޑިއުޓީ އަނެއް ކާރީގަ. ދެން އޭރުގަ ހުންނާނީ ހަމަ ބޭރަށް ފެންނަން ހުރި ހުރިހާ ލައިޓްތަކެއް ނިވައި ނުލެވޭ ތަންތަން ހަމަ ގާބުރި އެއްލާފަ ތަޅާލަނީ ބޭރު ހޮޅިބުރި. އެ ބޭރަށް އެއްވެސް ކަހަލަ އަލިކަމެއް ނުދައްކަން ވެގެން. ދެން އެގޮތަށް އަންގާފަ ވެސް އޮތީ. ދެން އެހެންވީމަ އެކަ މީހުން ނެތިޔާ ތަންތަން ހުންނާނީ ތަޅުލާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނުމެ ވަދެވޭނެ އެތެރަކަށް. އެހެންވީމަ ހަމަ ތަޅާލި ހަމަ ގާބުރި ދޫކޮށްލާފަ. މަ ކާރި ބުނީ ދެން ކަލޭ ދާށޭ މި ގާޑިޔާ ބޮޑު ގާޑިޔާ ތިން ގާޑި ހަތަރު ގާޑިޔާ ހިފައިގެން ބޯޓުތައް ކާރިއަށް. ދެން މަ ހަތަރު ގާޑިޔާ ހިފައިގެން ބޯޓު ކާރިއަށް ދިޔައީ. އިންޑިއާ ބޯޓު ޖެއްސިއިރު. އިންޑިއާ ބޯޓު ކާރިއަށް ޖެއްސީމަ ޖައްސާ ދިޔަ ހުއްޓަ ބޯޓުތަކުން ވޭ ޓޭންކަރުތަކެއް. ޓޭންކަރާ ބަޑިއާ ހަތިޔާރުތަކެއް. މަވެސް ކުޑަކޮށް ބިރުވެސް ގަތިން. ދެން އޭގެ މީހަކު އައިސް މަގޭ މިތާ ބަޑިއެއް، މިތާ ބަޑިއެއް، މިތާ ބަޑިއެއް. ތިން ފަރާތު ތިން ބަޑި. މަ ހަމަ ރޮވުނީ ހަމަ އިނގޭ. އަސްލުވެސް ހަމަ ބުނީ. އެ ދެން ބަޑި ޖެއްސީމާ ރޮވޭނެތާ. ދެން ޓަވަރުން ބުނެފި ކާކުހޭ ސީދީ ކޮބާހޭ ގާޑިޔާތައް؟ މަ ބުނި ގާޑިޔާތަކަށް މަ މި ބޯޓު ކާރި މަ މަތީ ހިފަހައްޓާފައޭ މީހުން. މަގޭ ގައިގަ ބަޑި ޖައްސަނީ. ބުނާ ބުނާ އެހެން ޖައިގެ މީހަކަށް ސެޓު ދޭށޭ. މަ ބުނި މަރަކަށް ނޭނގެ އިނގިރޭސިއެއް. ބުނީމާ ބުނެ ސެޓު ދީފިން އެތާ މީހަކަށް. ދެން އޭނަޔާ ޓަވަރާ ވާހަކަދައްކާ، އޭނަ އަހަރުމެން މީހަކަށް ދޫކޮށްލާށޭ އޭނަ. އޭނަގެ ބަޑި ނުޖައްސާށޭ. ދެން އޭނަ އެހެން ބުނެފި. ގެން އައިސް އޭޕްރަނަށް ވަނީމަ އަހަރުމެން ދިޔައީ ރިސީވް ކުރަން އެމީހުން ދޯ. ރިސީވް ކުރަން ދިޔައީމަ އެމީހުންގެ ބޮޑެތި މީހުން ފައިބާ ވެހިކަލްތައް ވެސް އެމީހުން ގެނައި ވެހިކަލް ވެސް. ދެން ހަމަ ރަންވޭ އެކި ދިމަދިމަ، ރަންވޭ 18އަށާ 36އަށް އެހެން ބައިބަޔަށް މި އެކޮޅު އިންނަ އަނެއް މި ހުރިހާ އެންޓަނާތައް ޖަހާފަ ރަންވޭ އެފަރާތުގަ އެއާ ޓެކްސީ ކާރީ. ދެން އެތަނަށް އެއްބަޔަކު މި ރަންވޭގެ އެކި ދިމަދިމާޔަށް އެމީހުން ބަހާލައިފި. އެމީހުން އަހަރުން އެއްވެސް އިރުޝާދެއް އެމީހުން އަމިއްލައަށް ހުރިހާ ކަމެއް ކުރިޔަސް. އެމީހުން ހަމައެކަނި ޗާޓު ދިނީ ދޯ މިއޭ މިއޭ. ދެން އަޅުގަނޑު އެތާ އަނެއް ސްވިޗް ރޫމުގަ ހުއްޓާ މި އައިސް ބަޑި ޖައްސަނީ. އޭރުގަ ޖެއްސީމަ އަޅުގަނޑު ބުނީ ދޯ، އަހަންނަކީ މިތާ ޑިއުޓީ އިލެކްޓްރީޝަނެއް އެއާޕޯޓުގަ މި ވަގުތުގަ ހުރީ. ދެން އެމީހުން އެ ހިސާބަށް ބުނީ ޕަވަ ހައުސް ކޮބާހޭ. އަތުވެއްޖެ އިންޑިއާގެ އާމީ ބަޔަކު އައިސް ބުނެފި. އަނެއް މި އެކޮޅުން ހަބަރު ލިބިއްޖެ ބޯޓު މާލޭގެ ބަނދަރުގެ ބޯޓަކަށް އެމީހުން އަރައިގެން އެމީހުން ނައްޓާލައިފި ދޯ. ދެން އެހެންވީމަ އެންމެ ފަސޭހައިން ބަޑި ޖެހޭނީ ކޮން ދިމަ އޯޕަން ތަނެއް ކާކަށްހޭ އެނގޭނީ. ބުނެވުނީ ދެން އެންމެން ބުނޭ މަށަށޭ މަށަށޭ އެނގޭނީ ދޯ. އޭނައަކީ ރަންވޭ ބަލަހައްޓާ މީހާ. ދެން އިރުކޮޅަކު އަޅުގަނޑު ކައިރި ބުނެފި އަހަރެ ރަންވޭ ކޮޅަށް ދާން. ދެން އޭރު އޮތް ރަންވޭ ކޮޅުގަ އެހެން ވެހިކަލެއް. އެ ހިސާބަށް ދިޔަތަނާ ދެން އަޅުގަނޑަށް މި ފެންނަނީ ހަމަ އެ މެޝިން ގަން ބަހައްޓާފަ އޭރު ހުރި. އެއީ މިހާރުގެ މި ބްރިޖް އަޅާފައި ދިމާލުން އޭރު ކިޔަނީ ދެން ގާދޫކޮލުން. ދެން އިރުކޮޅަކުން އަޅުގަނޑަށް ފެންނަނީ ފެނަށް ބަޑިއެއް ޖަހާ، އޭގެ އަނެއް އަލިފާންގަނޑު ދިޔަ ހަމަ ފަހަތަށް އެ ގަޑީގަ. ބަޑި ޖަހާލި ގަޑީގަ ހަމަ ފަހަތަށް އަލިފާންގަނޑު ނުކުމެ ދެން ފެނުނީ ފެނުތެރެއިން ބޯޓަށް ހަމަލާ ދިންތަން. އޭރު އެމީހުން ޖަހާ ބަޑީގެ އުންޑަ ޖެހޭ އަނެއް ތަނަށް. ތޮށި މައްޗަށް އެބަ އަރައޭ. އެނގިއްޖެ މައި ކައިރި ބުނެ ޖޯސީގެ ބޯޓަކަށް ހުންނަ މީހާ ބުނެ ކަލޭ ފައިބާ ކަލޭ ދާނީ ޕިކަޕަށް މިފަރާތުގަ. އެ ކަލޭގެ ނާރާނެ ނޫންހޭ އޭރު. ދެން މި މީހުން ތިނެތި ހަތަރެއް ދުއްވާލާފި. ދޭތި ބޯޓަށް އަރާފި. ބަޒޫކާ، ބަޒޫކާ، ދޭތި ބޯޓަށް އަރާފި. ދެވަނައެތި ހަމަ ރީއްޗަށް ފެނޭ. ބުރިޖަށް. އޭރު ދިޔައީ ބްރިޖް ހަމަ މިހެން ހަމަ ލޮޅިލައިގެން. އެ އަޅުގަނޑަށް ޔަގީން އެ ނުކުތް އިރުގަ އޭތި ފޫދުއްވާލާފަކަން އޮންނާނީ. ފަލުކާތައް އެހާ ބާރަށް އެ ފެނުތެރެއިން ދުއްވާލި އެތި. މަށަށް ހުރީ ވަރަށް ހާސްވެފައި. ފިލުން ފިލުން ފެންނަނީ ދޯ. މި ކޮނޑުމައްޗަށް އަނެކެތި ވަޒަންތައް އަޅާޔާ ބަޑިން ހަމަ، އޮޓޯ ބަޑިން ހަމަ ހަމަލާ ދޭން ފެށި ދޯ. ދެން އެމީހުން ހަމަ އެކެ ބަޑި ހަމަ އެއްކޮށް ހަމަ ތަޅާ ބަޒޫކާ އެއްޗިހި ހަމަ ބޯޓު އެއްކޮށް ނިއްވާލި. އެ ހިސާބަށް ގެންދިޔަ އިނގޭ. އެނގޮއްސަ މިކޮޅުން މާލެ ސައިޑުން ގޮވައިފި. ގޮވާ ބުނެފި އޭގެ ތިއްބެ ދެ މިނިސްޓަރުން. އެހެންވީމަ އޭތި އެތަނުން ފައްތާލައިފި އެމީހުން މަރޭވާނެ ދޯ. އެހެންވީމަ ދޫކޮށްލާ އަހަރެން. ދެން އޭރުވެސް އެކަ އަޅުގަނޑުމެންނަކަށް ވެސް ނޭނގެ، އެއްވެސް ބަޔަކަށް ނޭނގެ، އަދި ޓަވަރަކުން ވެސް ވާހަކައެއް ނުދައްކާ. އޭގެ ތެރޭގަ އެކަ މާލޭ މި ރަހީނު ކުރި މީހުން އޭގެ ތެރޭ ތިބި ކަމަށް ހަމަ ހިޔާލަކަށް ވެސް ނާރޭ. ގާތްގަނޑަކަށް އޭގެ 4 މިނިޓް، 5 މިނިޓް ފަހުން އަންގައިފި ޓަވަރުން އެމީހުން މިތާ ހުރި އިންޑިއާގެ ބޮޑު މީހާ އެބަ އެދެޔޭ. އެމީހުން ދެން އިތުރަށް ހަމަލާ ނުދޭހެރޭ. އެ ދެން އަޅުގަނޑަށް އަޑުއިވޭ ސެޓުން. ޓަވަރުން ބުނެފި ސީދީ އެމީހުން ކާރި ބުނާށޭ އެޔަކަށް ބަޑިއެއް ނުޖެހޭނެ. އޭގަ އެބަ ތިއްބޭ މިނިސްޓަރު. މަ ބުނީ މަށަކަށް ނޭނގޭ އެމީހުންނަށް ވާހަކަ ދައްކަން. ކަލޭމެން ވާހަކަ ދައްކާ މީހަކު މީ ވާހަކަ ދައްކާ މަ ދީފާނަމޭ ސެޓު. އާ، ސެޓު ދޭރޭ އެމީހުން ގާތަށް. މަ ހަލޯ ކަމިން، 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 ކަމިން ގޮވާލީމަ އަތުވެއްޖެ. އައިސް ސެޓު ދީފި އޭގެ ބޮޑު މީހާ އަތަށް. ބޮޑު މީހާ ސެޓު ޓަވަރުން ވާހަކަ ދައްކާފި. ބޮޑު މީހާ ބުނާ ބަޑި ނުޖަހާރޭ. ނުޖަހާރޭ ބުނި. ހިނގާށޭ ދާ. މަނަވަރާ ގުޅިފައި ހުރީ އެމީހުން. އެ އިންޑިއާ މަނަވަރު ހުންނާނެ ބޭރުގަ. ދެން އެ ހިސާބުން ދޫކޮށްލީ. އެ ބޯޓު ހަމަ ދޫކޮށްލީ. އިތުރު ހަމަލާއެއް ނުދޭ. ބަޑިޖެހުން ދޫކޮށްލާ މައި ކައިރި ބުނި ހިނގާށޭ 18 ކޮޅަށް ދޯ. ދެން އެމީހުން ގޮވައިގެން ދިޔުމު ތެރޭގަ އެ ޖޯސެފް އެއީ އޭނަ ބުނެފި މޫސަ ދެވޭނީ ސީދާ ތިމަންނަޔާ މައުމޫނާ ވާހަކަ ދެއްކުނީމޭ. އެމީހުން އެއުޅެނީ ސެޓެއް. އޭގެން ތިމަންނަޔަށް މައުމޫނާ ވާހަކަ ދެއްކުނީމަ ދެން މޫސަ ނިދަން ދާނީ ދޯ. ދެން މަ ބުނީ އޯކޭ. ދެން އެހެން ގޮސް އެތާ ތިބިން ގާތްގަނޑަކަށް ފަތިހު 5:30 ޖަހަންދެން. ތިއްބާ މައުމޫން ކޯލު ކުރީ އޭނަޔަށް ދޯ. ކޯލު ކުރީމަ އޭނަ ވާހަކަ ދައްކާ މައުމޫން ހާލާ އެއްޗިހި ބަލާ ބުނެ ބަރާބަރޭ ދޯ. ދެން މަގޭ އަތަށްވެސް ދިން މަވެސް ވާހަކަ ދެއްކިން. އަބުނީ މަގޭ ހާލުވެސް ރަނގަޅޭ ހަމަ. ދެން އެ ހިސާބުން މަ ކައިރި ބުނީ ދެން ނިދަން ދާށޭ ދޯ. ހަތަރުވަނަ ދުވަހު ހަވީރު 4 ޖަހާކަން ހާއިރު އަނެއްކާ އަންގައިފި މި ފަޔަރ އަންނަ. ދެން ހިނގައްޖަ ފަޔަރ. ދިޔައިރު އެތާ ތިބި އެއްކަ މާލޭގެ އެއްކަ ފިހާރަ އެއްޗެހި ލޫޓުވާ އެކަހަލަ ކަންތައްތައްކޮށް އެމީހުންނަށް ހެލްޕްވި ކަމަށް ތުހުމަތު ކުރެވޭ މީހުންތައް ގެނެސް އަނެއް ތަހުގީގަށް. އޭގެ ތެރޭގަ ތިބޭނީ ލަންކާ މީހުންނަށް އެކަ މާލޭގަ މިދެންނެވި މީހުން، މާލޭން ގެނާ މީހުން. އެ ގަޑީގަ އަނެއް ތަމަޅައިން އަރައިން އުޅުނުއިރުގަ އެމީހުންނަށް ފުޅި ދަޅު އެ އެއްޗެހި ދިން މީހުން. ދެން ދެ ދުވަސް ހަނދާންވަނީ މިތާ ހަތަރު ދުވަސް އަޅުގަނޑު އުޅުނީ. ހަތަރުވަނަޔަށް ވީ ދުވަހު އިންޑިއާ ސިފައިންގެ އޭރުގަ ހުރި އެންމެ އިސްވެރިޔާ އަޅުގަނޑު ހަނދާންވަނީ ކާނަލް ޖޯޝީ. އޭނަޔާ ދިމާވަނީ. ދިމާވީމަ އޭނަ މި ބުނަނީ ދެން އަޅުގަނޑު އެހިސާބުން މާލެ ދާން އެދުނީ. އެދުނީމަ ބުނީ އަހަރެން ގެޔަށް ލާފަ ނޫނީ އެނބުރި ނާންނައްޗޭ ކިޔާ ހަތަރު ސިފައިންނާ ހަމަ ބަޑި ދީފަ ގެޔަށް ފޮނުވާދިނީ. ހަތަރު މީހުންނާ ގެޔަށް ފޮނުވާދިނީ. އެ ހިސާބުން އަޅުގަނޑު ހަމަޔަކަށް އެޅުނީ. އެއީ އެދުވަހުގެ ހާދިސާއެއް. ވަރަށް އުފާވި އިނގޭ އެމީހުން. އެންމެ އުފާވި މައުމޫނާ އަޅުގަނޑަށް ވާހަކަ ދެއްކުނީމަ. މަރާ ސީދާ މައުމޫނާ ވާހަކަ ދެއްކިން އަސް. އެ ހިސާބުން ވަރަށް އުފާވި. ދެން އަދި އެންމެ އުފާވީ އަސް މި އެމީހުން ބޯޓު ފައްތާލާ އެމީހުން ސަގަރޭޔާ މިވެސް މީހުން އަތުލައިގަތީމަ ދެން ވަރަށް އުފާވި. އެ ގައުމަށްޓަކާ ވަރަށް ބޮޑު ޖިހާދެއް އެންމެން ކޮށްގެން އެކަން އެގޮތަށް ހިނގީ. އެހެންވީމަ ވަރަށް އުފާވި. މިހާރު ނޮވެމްބަރު 3 ސިފަކުރަންޏާ އަޅުގަނޑު ބަލާނީ އެއީ އަޅުގަނޑުގެ ހަޔާތަށް ހަމަ ފެނުނު އެންމެ ބިރުވެރި އަދި އެންމެ ދެރަވި ދުވަސް. އެކަމުވެސް އަޅުގަނޑު ހަމަ ނިންމީ އެއާޕޯޓުގެ މުވައްޒަފަކަށްވެފަ، އަދި އެ ގަޑީގަ އެއާޕޯޓުގެ ޑިއުޓީގަ އިލެކްޓްރީޝަނެއްގެ ގޮތުގަ އަޅުގަނޑު ހުރީމަ، އަޅުގަނޑަކީ ހަމަ އޮފީހަށް ހިދުމަތްތެރި މީހެއް ގޮތުގަ އެ ހަމަ ސިފައިންނާ ބައިވެރިވެގެން ގައުމީ ޖޯޝެއްގަ ހަމަ އަޅުގަނޑު ކުރިއަށް ގެންދިޔަ ކަމެއް އެއީ. މި ކަމަކީ ދެން އަޅުގަނޑު ހަޔާތުގަ އެންމެ ބިރުވެރި އެއް ދުވަސް އެއީ. މަގޭ މުޅި ހަޔާތު މިހާރު 59 އަހަރު. މިތާ އުޅުނީ 28 އަހަރު ވަންދެން. އެ މުއްދަތު ތެރޭގަ އެންމެ ބިރުވެރި އެއް ދުވަސް އެއީ އަޅުގަނޑު ހަޔާތުގަ. އެއާޕޯޓް މުވައްޒަފުންނަކީ އެދުވަހު އަޅުގަނޑު ދެކޭ ގޮތުގައި އެއީ އެމީހުން ކުރި ޖިހާދެއް ހަމަ. ގައުމަށްޓަކާ ހަމަ ކުރި ޖިހާދަކަށް އަޅުގަނޑު ބަލާނީ އަސް. ވަރަށް ހިތަށް އެރި މިވަރު ކަންތަކެއް ކޮށްދެވުނު ގަދަ ސީދިޔަ. އެނގިއްޖެ. އެއްވެސް ހާލަކަށް ނުވެ ސީދިޔަ މިވަރު ކަމެއް ހިނގިޔަތީ ވަރަށް ބޮޑަށް ސީދި އުފާކުރަން. ނޮވެމްބަރު 3ގަ ގައުމަށް ކަމެއް ކޮށްދިން ކަމުގެ އުފާވެރިކަން އަހަންނަސް ލިބޭ.